내가 10분 씩 일주일 운동해서 이랬는데 이렇게 됐다고 했잖아. 그런데 이런 댓글들이 달렸더라고. 네, 식단도 하고 술은 안 좋아합니다. 그런데 이런 달달구리한 건 환장해요. 간식은 참기 너무 힘든 것 같아. 그래서 나만의 룰을 짰어. 왜냐면 간식 대체식품 초기, 배고플 땐 칼로리가 낮고 배가 차는 액체류를 먹었고, 입이 심심할 땐 씹을 수 있는 견과류로 대체했어. 그리고 저녁도 진짜 중요해. 난 되도록 샐러드를 먹었는데 재료는 내 마음대로. 불고기 샐러드나 이렇게 먹었는데 입이 심심하면 요플레, 블루베리, 귤 정도 넣어 먹었고, 나만의 식단과 대체식품을 정해두니까 운동 효과를 톡톡히 본 것 같아. 내가 하루 딱 10분만 어떻게 쓰는지 궁금하면 구독 눌러줘. 그건 1초면 되잖아.